네, 반갑습니다. 열정의 장장 놓기 18일차입니다. 오늘은 3월 27일 수요일 현재 시각 11시 17분입니다. 오늘은 어떤 것에 대해서 얘기하고 싶어서 이렇게 영상을 켰냐면요. 사람은 부정적인 것과 친하다에 대해서 얘기하고 싶어서 이렇게 영상을 켰습니다. 다른 제목으로는 부정은 참 쉽다. 이것에 대해서 얘기하고 싶습니다. 제 유튜브 초반의 영상이라든지 제 계속 이렇게 영상 쭉 보면은 좋은 생각은 좋은 행동과 합쳐서 좋은 현실을 만든다. 긍정적인 생각으로 긍정적인 행동을 해라. 아니면은 이제 부정적인 상황에서 벗어나는 방법이라든지 부정적인 상황을 극복하는 방법, 나만의 긍정적인 유행을 만들어라. 이런 식으로 긍정적인 좋은 생각을 계속 전파하고 있고 그런 마음을 가지면은 정말 좋다. 저는 좋음을 경험했기 때문에 그것에 대해서 항상 전하고 싶어서 이렇게 영상을 만들고 있습니다. 그러다가 예전에 제가 적었던 블로그 글이 생각나서 이렇게 유튜브로 또 말씀드리고 싶어서 이렇게 또 정리를 해서 그 영상을 만들고 있습니다. 사람은 부정적인 게 정말 싫습니다. 뭐 간단하게 예를 들면 제가 지금 이 영상을 오늘 진짜 찍기 싫다 하고 포기해버리면 그냥 바로 끝입니다. 그러니까 열정의 장작 넣기인데 열정의 장작 넣기가 부정적인 것처럼 그냥 나태해지 가만히 있으면 나태해지잖아요. 아무것도 안 하면 나태해지고 아무것도 안 하다 보면은 불안해지고 불평 불만이 쌓이게 되는 게 사람인다 보니 정말 사람 부정적인 게 쉽구나. 그러니까 열정의 장작 넣기는 오히려 어렵다 보면 어렵습니다. 왜냐하면 항상 그 생각을 하면서 내가 이거를 만들기 위해서 계속 매 순간 노력을 하고 좋은 생각을 해야지 제가 이런 영상을 만들 수도 있고 사람들에게 좋은 말을 할 수도 있고 좋은 에너지를 전할 수도 있지 않습니까? 근데 반대로 부정적인 것은 쉽게 접혀지는 것 같습니다. 그냥 집에서 아무것도 안 하고 가만히 있으면은 물론 사람마다 다릅니다. 아무것도 안 하고 가만히 있는 사람 중에 그냥 편하게 진짜 생각을 하면서 좋은 생각을 하면서 그냥 쉬는 경우도 있겠지만 저는 제가 경험했던 제 자신으로서 봤을 때는 제가 집에서 아무것도 안 할 때는 진짜 아무것도 안 하는가 보면은 유튜브 쇼츠를 보고 있거나 그냥 도파민이 쉽게 얻을 수 있는 것들, 쾌락을 쉽게 얻을 수 있는 것들에 제 에너지를 쏟고 있고 그만한 또 고통이 딱 오면은 또 너무 힘들다 이러면서 나태해지고 오늘은 블로그 좀 천천히 하자 이러면서 게을러지고 그러다가 그거 한두 번, 두 번, 세 번, 네 번 하다 보면은 그게 습관이 돼서 무의식적으로 습관이 되다 보니까 안 하게 되고 또 안 하다 보면은 불안해지고 난 성공해야 되는데 난 또 나 빨리 막 성장해야 되는데 그러면서 불안해지고 근데 돌아보면은 결국 내가 안 해서 내가 그 부정적인 생각을 하기 때문에 안 하고 핑계 대면서 멀어진 그 좋은 행동들과 멀어지면서 내 자신을 발전시키는 행동과 멀어지면서 했던 결과가 결국은 나태함이나 게으름이나 아니면은 그냥 불안해지거나 불평 불만을 쉽게 그리고 더 나아가서 남들과 비교하게 되고 그런 식으로 삶을 살아갔던 경우가 많았습니다. 저는 진짜 누누이 매일매일 이 영상을 찍으면서 한두 번씩 무조건 얘기했던 건데 23년도 3월달부터 이 자기 성장을 위해서 노력을 했던 것들을 덕분에 지금 제가 이렇게 영상으로 이렇게 계속 좋은 말을 하고 좋은 행동을 하고 싶다. 이게 제 마인드에 잡혀서 이렇게 영상을 계속 찍고 있습니다. 이 지금 영상 찍는 것도 시간을 내야 되고 생각을 해야 되고 영상을 오늘 또 사실은 좋은 생각이 안 났으면은 지금 이런 얘기를 할 수 있었을까요? 못했을 거라 생각합니다. 제가 그 전에 이 좋은 나의 생각을 적어놨던 것들이 있기 때문에 그 소스가 있기 때문에 제가 지금 좋게 행동했던 행동들이 결국은 지금 이 영상으로 제작할 수 있게끔 저에게 힘을 준다라는 것을 오늘 이게 그 영상 정리를 하면서 또 한번 정리가 되었습니다. 그러니까 정말 사람은 부정적인 게 쉽습니다. 그러니까 저희는 항상 깨어 있어야 되고 항상 좋은 쪽으로 가려고 노력을 해야 됩니다. 제가 자기 개발, 자기 성장을 위해서 했었던 뭐 유튜브 영상이라든지 독서를 통해서 좀 와닿았던 정말 멋졌던 말이 있었는데 영웅은 시련과 고난을 통해서 성장을 한다. 이런 얘기를 합니다. 그러니까 시련과 고난이라는 거는 어떻게 보면은 지금 제가
이 시간에 좋은 행동을 하고 블로그 작성을 하고 좋은 생각을 적고 남들과는 다르게 항상 깨어 있으려고 노력을 하고 뭔가 좋은 생각을 인풋을 받기 위해서 그 독서를 한다든지 아니면은 뭐 자기만의 성장을 위해서 체력을 기른다든지 운동을 한다든지 그런 것들을 하는 것들이 어떻게 보면 시련과 고난이라고 생각을 합니다. 쾌락을 쫓지 않고 나의 성장을 위해서 성취감을 위해서 더 노력을 하는 모습이 저는 시련과 고난 결국은 영웅이 될 수 있는 길을 가고 있다라고 생각을 하고 이 부정적인 것이 쉽다라는 것을 깨닫고 항상 내 마음속에 있으면은 긍정적으로 더 생각하려고 하고 긍정적으로 더 행동하려고 생각을 하면서 살아가야겠다라는 제 마음에 확고한 그 믿음이 생기게 됩니다. 그러니 여러분들도 부정적인 것은 정말 쉽구나라는 걸 한번 느껴보시고 그 부정적인 것 쉬운 것에서 벗어나서 긍정적인 노력을 하려고 그러니까 좋은 마인드라든지 좋은 행동, 좋은 그 사고력을 높인다든지 그런 것들을 많이 했으면 좋겠습니다. 저 또한 사실 많이 부족합니다. 아직. 그래도 항상 아까 그 영상에서 얘기했듯이 18일차에서 19일차, 20일차, 100일차가 되면 어떻게 성장할지 제가 정말 기대되고 저도 오늘 오전 업무에서 보람찼던 경우도 있지만 오후 저녁에는 이제 뭐 많이 발전하지 못했던 부분도 있어서 그 부분을 또 오늘 반성하고 체크하고 내가 이 부분에 있어서 결단을 하지 못했구나. 그러면 내일은 이 부분에 있어서 또 결단하는 자세로 킵고잉의 자세로 다시 앞으로 나아가야겠다. 그것을 항상 마음속에 담아두고 앞으로 살아가겠습니다. 그러니 여러분들도 제 영상을 통해서 항상 좋은 힘을 받았으면 좋겠습니다. 오늘 또 이렇게 마무리는 학원으로 마무리하고 영상을 마치겠습니다. 나는 항상 감사하다. 나는 항상 노력한다. 오늘 또 부족한 부분이 있었다. 그 부족한 부분을 체크하고 결단하고 내일을 또 킵고잉하는 자세로 앞으로 나아가겠다. 항상 앞으로 전진한다. 나는 뒤로 물러나는 것이 아니 멈추지 않고 앞으로 항상 발전하며 성장하는 삶을 살 것이다. 살아가고 있다. 나는 감사하다. 나는 사랑이 넘친다. 나는 사랑을 전한다. 좋은 에너지로 사람들에게 좋은 영향을 끼친다. 부정적인 건 쉽다. 반면에 긍정적인 것 또한 어렵다고 느끼면 어렵지만 쉽다라고 느끼면 쉬울 수 있다라는 것을 깨닫고 살아갈 것이다. 긍정적인 것도 쉽고 좋은 생각과 좋은 행동은 더욱 좋은 현실을 만들 수 있음을 믿고 나아가겠다. 오늘 또 시청해 주셔서 감사합니다. 내일은 더 좋은 영상으로 만들기 위해서 좋은 인풋을 많이 하는 하루를 살아가겠습니다. 그럼 내일 뵙겠습니다. 여러분 안녕.